ఎవరైతే కొత్తగా డ్రైవింగ్ నేర్చుకున్న వాళ్ళు అండ్ ట్రాఫిక్ ఏరియాలో ఎక్కువ కార్ నడిపే వాళ్ళ కోసమే ఈ ప్రోడక్ట్ నేమ్ ఎక్స్ట్రా విజన్ రియర్ వ్యూ మిర్రర్. దీని గురించి కంప్లీట్ డీటెయిల్స్ ఈ వీడియోలో చూద్దాం. మనకి ఈ మిర్రర్ రైట్ సైడ్ లెఫ్ట్ సైడ్ బ్లైండ్ స్పాట్స్ కనబడవు కదా, దాని వల్ల సిటీలో చిన్న గల్లీలో టర్నింగ్ చేసేటప్పుడైనా హైవేలో ఓవర్టేక్ చేసేటప్పుడైనా క్రాషెస్ అవుతూ ఉంటాయి. ఇలాంటి యాక్సిడెంట్స్ అవాయిడ్ చేయడానికి ఈ ప్రోడక్ట్. ఇది మనకు 30 సెంటీమీటర్స్ లెంత్ తో వస్తుంది అండ్ ఇది కర్వ్ తో రావడం వల్ల పానోరామిక్ వ్యూ అనేది క్లియర్ గా కనబడుతుంది. ఇది ఫిట్ చేయడం కూడా చాలా ఈజీ, జస్ట్ ఈ క్లిప్స్ ని ఇలా అడ్జస్ట్ చేస్తే సరిపోతుంది. మనకి ఇప్పుడు 180 డిగ్రీస్ లో వ్యూ కనిపిస్తుంది అండ్ మీకు రైట్ సైడ్ లెఫ్ట్ సైడ్ బ్లైండ్ స్పాట్స్ అనేవి ఈజీగా కనబడతాయి. ఈ ప్రోడక్ట్ మీకు యూస్ఫుల్ అనిపిస్తే కొత్తగా డ్రైవింగ్ నేర్చుకున్న వాళ్ళకైనా సిటీలో ట్రాఫిక్ తో ఇబ్బంది పడుతున్న వాళ్ళకైనా ఇమీడియట్ గా షేర్ చేయండి. ఈ ప్రోడక్ట్ ఎక్కడ పర్చేస్ చేయాలో తెలుసు కదా, ఓమే షాప్ వెబ్సైట్ లో అయినా ఓమే షాప్ యాప్ లో అయినా ఈ కింద ఉన్న నెంబర్ కైనా కాంటాక్ట్ ఎక్కడైనా పర్చేస్ చేయొచ్చు. డైరెక్ట్ మన స్టోర్ విజిట్ అవ్వాలి అనుకున్న వాళ్ళు గూగుల్లో ఓమే షాప్ నిజాంపేట్ అని టైప్ చేయండి, ఎగ్జాక్ట్ లొకేషన్ వస్తుంది. ఇలాంటి యూస్ఫుల్ ప్రోడక్ట్ ఇంకా చాలా రాబోతున్నాయి. మన పేజీని ఫాలో చేసి పెట్టుకోండి. థ్యాంక్ యూ సో మచ్. నేను మీ నవ్యాని.